랄라랄라로 롤롤롤로. 미미야, 오랜만이야. 어떻게 여기 있지? 너 왔구나. 나 그냥 오랜만에 원숭이랑 라푼젤이랑 데리고 산책 나와서 잠깐 쉬고 있었어. 아, 진짜? 안 그래도 나 지금 너네 집에 가는 길이었는데. 정말? 무슨 일 있어? 내가 새로운 놀잇감을 발명했거든. 진짜? 이번엔 또 어떤 건지 궁금해진다. 한번 보여줄게. 너 잠깐만 여기서 기다려봐. 짜잔! 이게 뭔지 알아? 이거는 젤리 괴물이랑 빨대잖아. 이걸로 뭘 하려고? 나 이걸로 풍선을 불 수 있다고. 뭐? 풍선이? 우와, 신기하겠다. 한번 보여줄래? 내가 짜잔 보여주지. 조금만 기다려봐. 이거 정말 생각보다 어렵지 않거든. 잠깐만. 이렇게 해서 만두 빚듯이 딱 해서 넣고 이제 이렇게 후 불기만 하면 여기서 풍선이 불어진다. 내가 해볼게. 짜잔 짜잔. 어때? 내 풍선. 와, 정말 신기하다. 이거 나도 해볼 수 있을까? 그럼 너도 할 수 있게 해줄게. 오므리고 빨대를 중간에 넣어서 자, 봐봐. 그냥 요렇게 후 내쉬는 거야. 알겠어. 내가 한번 해볼게. 우와, 정말 이거 내가 부른 거 맞아? 우와, 정말 신기하다. 우리 그러지 말고 이 풍선 속에 저기 원숭이랑 내 라푼젤 넣어볼까? 정말? 그거 해봐도 될까? 나 너무 사실은 해보고 싶었거든. 그래, 우리 한번 해보자. 대신에 다치지 않게 조심해줘. 그건 걱정 말라고. 한번 해보자. 원숭아, 이리 와보겠니? 자, 그럼 원숭이를 넣고 이 안에 넣고 빨대를 꽂고 자, 내가 한번 해볼게 먼저. 조심해줘. 우와, 이거 되잖아. 정말 신기하다. 원숭이가 풍선 안에 들어가 있는 것 같아. 우와, 어떻게 된 거지? 우와, 너 정말 신기하다. 이제 나오라고, 풍선 속에서. 그런데, 그럼 내가 라푼젤 한번 넣어봐도 될까? 할 수 있겠어? 할 수 있을 것 같아. 그래, 그럼 한번 해보자. 자, 그러면 또 이거를 착착착착. 라푼젤을 넣고 빨대를 끼워서 쉬, 후. 라푼젤이 걸려버렸네. 우와, 그래도 이것도 재미있다. 정말 라푼젤 떨어져봐. 쉬. 우와, 이것도 재밌다. 피곤해. 오늘 너무 잘 놀았어. 너 덕분에 너무 잘 놀았어. 아니야. 나도 너 때문에 오랜만에 잘 놀았어. 근데 너 정말 많이 피곤해 보인다. 정말 피곤해. 어제 우리 집에 화분을 하나 들여놓고 나서 그런가 좀 피곤했는데 그것 때문에 너무 피곤해서 잠을 못 잤나 봐. 집에 가서 자야 되겠어. 그러면 우리 다음에 또 놀자. 안녕.